যত সময় আছিলাম, অত সময় আমরারে দোয়ায় বাজে কাজ করাইছে। আমরা সময় ওষুধর উপরে রাখতো, ওষুধ খাওয়াই খাওয়াই বাজে কাজ করাইতো আমরারে দোয়ায়। আমরা না করা সত্ত্বেও আমরারে প্রচুর মারছে, আমরারে অনেক মারধর করছে। আমরারে যত মারো, আমরা শর্ট কাপড় পিন্দিতাম না, আমরার উপরে প্রচুর অত্যাচার করছে। তাই বৃষ্টিয়ে প্রচুর মারছে আমরারে, আমরা না করা সত্ত্বেও আমরারে শর্ট কাপড় পিন্দাইবার লাগি তাই লাগছে। আমরা দেখছি আমরা শর্ট কাপড় পিন্দিতাম না, শর্ট কাপড় পরছি না, তারপরে ওটা কইছে যে নাগা মরিচ ভাঙ্গিয়া লাইমু। 50-60 জন ফুরি অইবো, ওলা বাজে বাজে ড্রেস পিন্দা বই থাকছে। আমারে অন্য হোটেলো নিছে রাইত, যে আমরারে দুইজনরে ওষুধ দিছে, কইছে যে ওষুধ খাইতাম, আমরা ওষুধ খাইছি। খাওয়ার বাদে আমরারে দুইজনরে দুই রুমো পাঠাইয়া, যত সময় আছিলাম অত সময় আমরারে দোয়ায় বাজে কাজ করাইছে। আমরা না করা সত্ত্বেও আমরার লগে অত কাজ করাইছে। আমরা আমরার বিচার চাই, তাইর শাস্তি চাই, তাইর ফুয়ার শাস্তি চাই, তাইর ফুরির শাস্তি চাই আমরা। দীপিকা আক্তার রিয়া, আমরা তানর বাসার টিভি দেখাত যাইতাম। তারপর ওই যে তারা টিভি দেখাত যাইতাম, তানর বাচ্চা একটা আছলো, তাইরে আদর করতাম। তারপরে একদিন তাইন কিয়া কইরা যে তোমরার পরিবারর ওলা আর্থিক সমস্যা, যে কিলা জুয়া করবায়, মানে ইতা নানান ধরনের আমরারে বুঝাইছইন। বুঝানি বাদে উঠতে কইরা তোমরা ঢাকাত যাও, গিয়া চাকরি করো। করিয়া নিজে বিলাসিতা নিজে করো, আমার ফুয়াও আছে না, ফুরিও আছে না, আমরারে ইতা চাকরি দেও। যাওয়া বাদে মানে অনেক ভাবে তাইন আমরারে বুঝাইছইন। বুঝানি বাদে আমরা উঠতে কইছি, আচ্ছা ঠিক আছে, আমরা যাইমু। তারপর যেদিন যাইতাম এদিন 7টার সময় তাইন আমরারে উঠাইছইন বারইবার লাগি, তাইন আসর অক্ত গেছইন থাকি। সন্ধ্যা 7টার সময় গেছি আমরা শাহপরান গেট। তারপর তানরে অনো গিয়া পাইছি, তানর আতর ফোন দিছইন আমরারে, উঠিয়া কইছইন, "তোমরা মোবাইল ওগু রাখো, আমার লগে যোগাযোগ করিও।" তারপর আমরারে লইয়া হেনা কাউন্টারে গেছইন, অন থাকি কক্সবাজারর টিকিট পাইছইন, আমরারে কইছইন ঢাকার কথা। কক্সবাজারর গাড়িত তুলিয়া দিছইন, দিয়া উঠিয়া কইছইন, "তোমরা হনো লামিয়ারলে আমার ফুয়া ইমনর লগে যোগাযোগ করিও।" তারপর আমরা অনো লামছি, লামা বাদে হে কল দিছি, হে অন থাকি নিছে হের বাসাত, নেওয়া বাদে হের বইন আইছে, বইন আইয়া আমরারে জিও করছে, গোসল, আমরা জিকাইছি যে, "তুমি কক্সবাজারর টিকিট কাটো কিতার লাগি?" উঠে কয়, "অনো যাও, গেলে তোমরা বুঝবা।" তারপর আমরা গেছি। তারপর পিঙ্কি, এই যে বৃষ্টি আইছে, আওয়া বাদে আমরারে উঠিয়া কয়, ওই যে শাহনাজের মেয়ে আইছে, আওয়া বাদে আমরারে কইছে, "তোমরা গোসল টোসল করিয়া ভাত খাইয়া ঘুমাও।" পরে আমরা যে আমরারে পাঁচটা পাঁচটা করি দুইজনরে ওষুধ দিছে, ভাত খাওয়া বাদে ওষুধ দিছে। আমরারে উঠে কইছে যে শরীর ব্যথা করছে, তোমরা জার্নি করে আসছো, তো তোমরা ঔষধ খাও, খাইয়া ঘুমাই যাও। ঔষধ খাওয়ার পরে আমরা ঘুমাই গেছি। ঘুমাই গেছি। যে সকাল টাইমে সকাল না বিকাল এটা কইতে পারি না, কিন্তু আমরা উঠিয়া পাইছি আমরা রুমর ভিতরে। জি। হোটেলের মতো রুমের মতো, হোটেলের মতো। জি। একদম নরমাল নাই, অবস্থা বেশি খারাপ আছিল। আমরা মানে আমরা ঠিক করি মাততামই পারছি না। তাও আমরা ডাকছি, তাও আমরা পিঙ্কি আপারে ডাকছি। তারপর তাও বাইরে দিয়া লাগানি আছলো তালা মারা। তাও ডাকা পরে তাইন আইছইন, আইয়া উঠে কইরা, "এই চুপ, তুই আমারে পিঙ্কি কইরা ডাকিস না।" তারপর কইলাম, "কেনে?" উঠে কয়, "ইনো আমারে বৃষ্টি নামে চিনে।" তারপর বৃষ্টি নামে আমি কইছি, "আচ্ছা, তোমারে বৃষ্টি কইয়া চিনে।" আমি কইতে, কইলা ওষুধ খাইয়া ঘুমাইতাম, তাইলে এখানে আমরা আইলাম কিনা? কয়, "তোমরা ঘুমাইছলাও না, আমরা আনছি।" তারপরে আমি কইলাম, "কেনে আনলা?" উঠে কয়, "অনো চাকরি করতে তো ইয়র লগে মাতে নানি, স্যারর লগে।" তখন আমি কইলাম, "স্যারর লগে মাততাম তে বাসার থেকে তো আইতে পারি।" উঠে কয়, "বেশি না মাতিয়া রেডি হ, রেডি হইয়া যা।" তারপরে রেডি হওয়ার লাগি আমরা দিয়ে ছোট ছোট কাপড়। তো খারাপ, শর্ট কাপড় দেয়। তারপর আমরা ওইটা কইলাম যে চাকরি করতে হইলে কিতা তো ছোট ছোট কাপড় পরা লাগে নি? উঠে কইলা, "অত বেশি না মাতিয়া কাপড় পিন।" আর পরে রিয়া উঠি কইল যে, "আপা, ইতা ছোট কাপড় পিন্দে আমরা কোনো চাকরি করার ইয়ে হল না।" ইমন আন্টিও কইল যে আমরা কিতা গার্মেন্টস চাকরি করবো। ইটা কোন গার্মেন্টস যে আমরা তো চাকরি করা লাগে? এরপরে আমরা ইটা কইছে, "এত বেশি না মাতিয়া কাপড় গুন পিন।" এরপরে আমরা পিনছি না, না পিনলে আমরারে মারছে। মারার পরে তাইন মারে ফোন দিছে, শাহনাজরে ফোন দিছে। ফোন দিয়া কইছে যে, "তোমার ফুরিন্তে আমার কথা হুনে না, কথা হুনে না, কাপড় পিন্দে না।" এরপরে ইটা কয় কিতা? কয়, "তুই যদি কাপড় না পিন্দে, তাহলে নাগামরিচ ভাঙ্গিয়া লাগা।" এটা শাহনাজে। এটা শাহনাজে। তারপর আমরা যে উপরে, তারপর ওই যে শর্ট কাপড় পরছি না, তারপরে উঠে কইছে যে নাগামরিচ ভাঙ্গিয়া লাইমু। শর্ট কাপড় পিন্দাইয়া। কইছে, "তুমি আমরারে যতউ মারো, আমরা শর্ট কাপড় পিন্দিতাম না।" আমরার উপরে প্রচুর অত্যাচার করছে তাইন। বৃষ্টিয়ে প্রচুর মারছে আমরারে, আমরা না করা সত্ত্বেও আমরারে শর্ট কাপড় পিন্দাইবার লাগি তাই লাগছে, আমরা উঠেছি, আমরা শর্ট কাপড় পিন্দিতাম না। তারপরে আমরারে দুই তলাত লইয়া গেছে, যাওয়া বাদে এখানো দেখছি যে 50-60 জন ফুরি অইবো, ওলা বাজে বাজে ড্রেস পিন্দা বইতে আছে। এখানো যাওয়া বাদে যে আমরারে দুইজনরে ওষুধ দিছে, কইছে যে ওষুধ খাইতাম, আমরা ওষুধ খাইছি। খাওয়া বাদে আমরারে যে একজনে একজন, মানে, দুইজনরে দুই রুমো পাঠাইয়া যত সময় আছিলাম, অত সময় আমরারে ধরে বাজে কাজ করাইছে, আমরা না করা সত্ত্বেও আমরার লগে অত কাজ করাইছে। আনুমানিক আমরা এগুলো বলতে পারবো না। জি। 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 বাধা দেওয়ার সেন্স আমরা রাখতাম না, আমরা সবসময় ওষুধের উপরে রাখতো। জি না, সবসময় ওষুধের উপরে রাখতো, ওষুধ খাওয়াই খাওয়াই বাজে কাজ করাইতো আমরারে দৌড়াই। আমরা না করা সত্ত্বেও আমরারে প্রচুর মারছে, আমরারে অনেক মারধর করছে। আমরা আমরার বিচার চাই, তাইর শাস্তি চাই, তাইর ফুয়ার শাস্তি চাই, তাইর ফুরির শাস্তি চাই আমরা। এই শাহনাজে আমরারে কল দিছে, শাহনাজে কল দিয়া উঠিয়া কয়, "তোরা সিলেট আয়, আইয়া জিডি তুল, তুলিয়া আবার তোরা জুয়াত যা।" আমরা উঠে হইছি, আমরা সিলেট আইমু ঠিক আছে, কিন্তু আমরা কক্সবাজার যাইতাম না। তখন না গেলে তোর ভাই আছে না, আর ইগুর চাচা আর বাপ আছে না, ইতারে মানষরে দোয়াইয়া আমি পারানি লইমু। আমরারে ওলা পর্যন্ত ডর দেখাইছে, প্রচুর ডর দেখাইছে আমরারে। মাঝে উঠে হইছে, তোমরা ছোট ছোট তিনটা বইন আছে না, ওতারে এর থাকি বাজে অবস্থা করাইমু। আমরারে শাহনাজে উঠে কইছে। তো আমরা উঠে হইছি, আচ্ছা ঠিক আছে, আমরা সিলেট আইলাম। তারপর বৃষ্টি আমরারে টিকিট কাটিয়া দিছে, ইমনে আনিয়া গাড়ি তুলিয়া দিছে। তারপরে আমরা সিলেট আইছি, সিলেট আওয়া বাদে তাইর লগে, শাহনাজের লগে আমরা যে রুজবি হোটেল যে এখানে দেখা হইছে, তাইন ওখানে লামছে, লামা বাদে আমরারে যে থানাত লইয়া গেছে। থানাত লইয়া যাওয়া বাদে আমরা যে থানাত লইয়া যাওয়ার পথে উঠিয়া কইছে, "আমার চাইরোবায় আমার মানুষ লাগাইল আছে, তোমরা যদি ভাগার চেষ্টা করো, আমার মানুষ আছে, তোমরারে মানে খারাপ অবস্থা করাইবা।" আমরারে উঠিয়া কইছে। আমরা উঠে গেছি, আমরা ভাগার চেষ্টা করতাম না, আমরা থানাত যাইমু। তারপর থানাত গেছি, থানাত গিয়া আমরা পরিবারের মানুষরে কল দেওয়াইছি, কল দেওয়াইয়া উঠিয়া কইছে যে, "তোমরা জিডি তুলো, তুলা বাদে আমরা যাইরাম গিয়া।" তারপর অফিসারে আমরার পরিবারের মানুষর হাত তুলিয়া দিছইন। আমারে অন্য হোটেলো নিছে। জি, রাইত। জি, করতাম, মুখো জাতা মারি ধরতো। জি। ওই যে একটাত নিছে আমারে। তারপর এটার থাকি আরেকটাত নিছে। আমারে এই হোটেলে আছিলাম আমি। জি। খাবার খাওয়াইতো। জি না, রুটি, জি, শুকনা রুটি খাওয়াইতো আমরারে। জি। ঘুমাইবার টাইম 1 ঘন্টা, 2 ঘন্টা, তারপরে আইয়া ডাকিয়া তুলিয়া নিতো আমরারে। আমরা না উঠলে আমরারে মারামারি করতো। জি না, আমরা শর্ট কাপড় পরছি, আমি পরছি না, ও পরছে কিন্তু আমি পরছি না, আমি আমার পরি নাই। পরছি। স্বাভাবিকভাবে নিতো, জোর করিও নিতো। জি। ওষুধ খাইয়া স্যার, আমরা আমরার সঠিক বিচার চাই, তাইর ফাঁসি চাই, তারপর সরকার প্রশাসনের কাছে আমরা বিচার চাই। আমরা যে লাইফ নষ্ট করলো, এত মিছা কথা কইয়া, আমরা তো জানতাম না আমরা লাইফ নষ্ট করবো। এখন আমরা তো সরকারের কাছে চাই, আমরা লাইফ যে নষ্ট করছে, এখন আমরা এটার বিচার চাই। কারণ আমরা মতো, আমরা বইনরে কইছে এত নষ্ট করবো, এখন আমরা কিতা করতাম? এখন আমরা যে বিচার, এখন আমরা বিচার চাই। আমরা লাইফ আর ইয়ে চাই, আমরা ওনার কাছে আমরা যে বিচার। লাইফ নষ্ট করছে, আমরা লাইফ আবার ফিরত চাই। এখনো তিনজন রইছে, ই তিনজনরে 24 ঘন্টার ভিতরে আমরা ধরা চাই, তারা জেলো যেন পায়, আর আমরার বিচার চাই, আমরা বিচার চাই আমরা।